นนี้บ่ตะลงทั้งสันหันทางเงาเจ้าเลย ครับ นี่ล่ะแม่นวลนาง ห่างไปหากสิวหันต่อดอกก็ถอย ลำนิทานย่อยๆ ขันแข่งปัญญา โอ้เรื่องนี้เป็นยากะยิ่งดีเกินเจ้า เป็นนิทานคนเฒ่าสอนเฮาความเชื่อ ยังมีสองความมาอยู่เรียงกันอ่านสาอ่านจริง หมอลำใกล้ชิด ผัวนั้นเป็นไข้ซึมโซ่จอย ใกล้ชิดกับแฟนเพลง หาหมอผีหมอยากะบ่เศร้านักหนา หาตำรายาแก้เทิงกินเทิงฉีด ขนาดใดกะมีจอยคอยถ่าแต่เสีย ได้ 100 ปีล่วงใหญ่ เนื้อกะเหี่ยว หำกะย่าน เป็นอาหารพอเป็นยาพิษ บาดว่าเมียมาป้อน มีแต่นอนตาไกลๆ อันใจก็มี กระดูกเห็นซูซี่ พ่อหุ่นแม่นหอโค้ง อันว่าบักคงงงพ่อได้ทันตำจ๋อ เหลือเป็นเหลือยพ่อตอเปาะ ตอเปาะ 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 ซ้ำของเด็กน้อย ก็มีค่อยสิหน้ามือตาดูโลก แม่ให้คิดโศกเศร้าจักสิเว้าว่าจังใด มื้อหนึ่งได้เมียเปลี่ยนหัวคิด หาวิธีปลงลงภาวะนั้นสุดท้าย เพราะว่าหลายปีแล้วมันสูงสิ้นห่วง มีอะไรอาจเป็นเรื่อง พ่อบักหำเรื่องปัญหาก็ได้เป็นห่วงใย มื้อหนึ่งได้ปีนไก่ไปหาเกิน ฮู้จักเกินบ่ บักลาฮู้จักบ่เกิน ฮู้จักเกินบ่ บักตาสวนก็ฮู้จักฮอดเกิน สมัยแต่กี้บ่มีคันได เอาไม้ไผ่มาตัด ตัดปลาย มันหนีแม่ได้บักห่านี่ มีพ่อครับมันนะลูก แต่ว่าผมบ่ได้เบิ่งหนีแม่เด้ มันว่าลาหม่องนี้ละ หม่องบักลาลอดออกมาหม่องนี้ละลูก เอาหูดังถุยออกมากับหม่องนี้ละลูก บักห่านี่เป่าแคนมึงมาเบิ่งนำแม่นะอยู่ เออ ก็สิค่อยเห็นดอก เกินเพิ่นเอาไม้ไผ่มาตัดให้ลูกเด้อ ปีนกายไปหาเกิน นุ่งสิ้นพ่อเขินเขิน มึงได้ละล่ะ เห็นอีเมียบ่ล่ะ ลูกไปอยากอายเขาหน่อย เอาเมียละสมาซุ่มนี่ เมียละมีเรื่องกะโดดเด้อเฮามื้อนี้ ก็ไปเบิ่งหยังพิมพ์ใจเบิ่งข่อยละก็แล้วตัวกู ไอ้ภาษาพิมพ์ใจ กะสิตาเหลียวเห็นหน้า เขาก็พิมพ์ใจ ละนุ่งสิ้นพ่อเขินเขินบ่ทางไกล เอาไปเบิ่งหมอลำ เบิ่งโทรศัพท์ บ่เคยเบิ่งที่โทรศัพท์นี่ เขาสร้างเป็นหมอนี่ โดน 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 โลดบ่ทางไกล เมียละไม่ว่าเปล่า ปีนเกินไกล ย่างไปสีซื่อซื่อ ย่างไปสีไกลไกล ปีนสีลำเพอ หัวเลยเบิดเธอเลยแหงนสองมองน้ำ เห็นคนดำคุ้มมุมแตกกลางไทยอา มื่นตาดูจนพ่อแย่น แย่นดูหน่อย พิมพ์ใจมาแล้วทุกคน ทำไงดี พิมพ์ใจมาแล้วอะ ไปดูพิมพ์ใจก่อนนะ ขอโทษนะจ๊ะ